벽에다 낙서들을 엄청 해놨네. 어이씨, 뭐야. 안녕하세요. 필름 오브 위켄드 임지수입니다. 오늘은 문화비 축기지 왔습니다. 바로 집 근처에 있는 곳이라서 한번 와봤습니다. 여기가 집 근처에 있는 곳이라서 제가 한 2번 정도 와봤는데 사진 찍으러 온 건 처음이에요. 여기는 자전거, 오토바이, 킥보드 이런 거 못 들어온다고 합니다. 저만 혼자죠. 저게 상암동에 있는 월드컵 경기장입니다. 여기가 옛날에는 1급 보안시설이었었다고 하더라고요. 제가 좋아하는 샷입니다, 이거. 광각 렌즈로 찍었으면 진짜 예뻤겠다.
왜 이렇게 음침하고 무서운 곳이 많아. 아, 나 혼자 이런 데 못 가는데. 벽에다 낙서들을 엄청 해놨네. 이것이 뭐야? 이렇게 돌탑들을 많이 쌓아놨네.
누가 쓰레기도 버려갔네. 지금 여기서 이렇게 크게 한 바퀴를 돌았습니다. 커플들끼리 산책하기에도 좋고 가족들끼리도 많이 오네요. 보니까 사진 찍으시는 분들도 계시고. 문화비추기지 촬영은 여기까지 하도록 하겠습니다. Maybe I should let you go.